을 했죠? 예술의 엄마들이 저기 서서 대화를 나누고 있습니다. 그런데 그 중에 단 한 명 예외가 있었다 이 말이죠. 그 예외라 하면 바로 이반 일리치 체르디아코프. 국가보건관리부 소속의 말단 공무원 이반 일리치 체르디아코프가 그의 인생에서 단 한 가지 열정을 바치고 있는 게 있다면 그것은 바로 영국 구경입니다. 물론 이반도 그의 승진과 출세를 위해 굉장히 노력하고 있습니다. 하지만 그런 일상이 계속되면 지겨울테죠. 그런 일상에서 단 한 번이라도 벗어나 여가를 즐기기 위해 오늘은 로스트베이에 방문 수영남 백작부인의 초연을 하는 날 가장 가장 특등성 2개를 골라 예매를 했던 것입니다. 그런데 정말 멋지고 신나는 일이 일어났으니 바로 이반이라는 공원관리부의 장관인 미하일 브러스더프가 그와 같은 연극을 보러 왔던 것입니다. 안녕하십니까. 네. 수고하죠. 전 이반 일리치 체르디아코프라고 합니다. 이렇게 만나뵙게 되어서 정말 큰 영광입니다. 어디로 차를 하는 거? 그러니까 전 각각께서 담당하고 계신 공원관리부에서 일하고 있습니다. 그러니까 각하를 위해 일하고 있는 셈이죠. 수풀과에서 개장직을 하고 있습니다. 그래서 수고하게 스프를 잘 갖고 줘. 사모님, 제 아내 체르디아코프 부인입니다. 안녕하세요, 사모님. 처음부터 그렇게 뵙게 되어서 정말 영광입니다. 전 제 아내 남편입니다. 그러면 구경 좀 하십시오. 그런데 난 중했어요. 황금의 기회를 얻은 게 너무 기뻐서 이반은 뜻이 노래를 부르고 자신력이 있습니다. 그는 장관과 친한 사이가 됐을 뿐만 아니라 어찌 보면 장관과 아는 사이가 됐을 뿐만 아니라 어찌 보면 굉장히 친밀한 관계가 된 셈이죠. 그런데 그 순간 이반은 단 하나의 예고도 경고도 없이 그의 머리를 뒤로 젖혔다는 죄송합니다. 제가 정말 죽을 줄 알았습니다. 괜찮아. 별거 아니니까 걱정 마. 별게 아니라뇨. 정말 제가 어허! 오늘도 좀 그만 떨게. 괜찮다니까 걱정하지 말란 말이야. 걱정 안 할 수가 있습니까? 제가 깎아드리겠습니다. 괜찮다니까. 하지만 제 침투가 침투성인데요. 제가 참아보려고 했는데 이게 밖으로 튀어나오면 어떡합니까? 아무리 연극에 집중하려고 했지만 이반의 모습에서는 다른 생각이 들지 않았습니다. 방금 전에 아무런 의도도 없이 내뱉었던 단 한 번의 재채기가 마치 적군을 향해 발사되는 대포처럼 그의 머릿속에서 계속 재생되고 있었던 것입니다. 그의 머릿속에서는 지금 한 장면 한 장면 천천히 아주 좋은 영화가 되겠습니다. 연극 재밌었어. 재밌게 연극이었잖아요. 누구지? 재채기 다 했어요. 날씨가 쌀쌀하니 감기라도. 아직도 그 걱정인가? 그거 좀 우연히 다 생길 수 있는 사고니까 어쩔 수 없는 거 아닌가? 그래. 젊은이, 이제 그런 거 이제 버리고. 그래, 연극은 어땠어? 정말 재밌었지? 네? 재미있어요? 네, 재밌었어요. 이렇게 무서운 게 몇 년 만인지 정말 모르겠어요. 뭐가 그렇게 재밌던가? 네? 제가 재채기했던 일 말씀하셨죠? 죄송합니다. 좀 잊어버리라니까. 자, 여기 갑시다. 이거 비라도 올 것 같은데. 머리도 젖었다가 큰일 나겠어.
기초과로 쫓겨날 것 같아. 오빠 너무 걱정하다. 뭐라고? 너무 신경 쓰지 말라고요. 당신이 별 생각 없이 한 짓이지. 장관님 벌써 다 잊어버렸을 거예요. 그러니까 당신하고 진짜 그럴 것 같아. 그냥 약간은 걱정해. 걱정스럽게 돌아왔습니다. 장관님이 선물하거나 그래야 되지 않나? 결국 발길이 나는 장래의 한순간에 벗어버리고 만 것이죠. 그런 일이 그 노래 연극은 뭐하러 가? 괜히 뻥이구나. 뜻속에 앉지 말고 나중에 있는 사람들께 일반적이 아니고 그래 우리 서로 그래 뒤치기 하면서 사는 평범한 사람들 아니야? 아니냐고. 아닐까? 이반 이제 잘 쓰고. 가만 있어. 그러면 내가 장관님 찾아볼까? 아주 예의 바르고 정직하고 매력적으로 설명을 하면 장관님도 벌써 용서하실 거야. 근데 그랬다가 잊어버린 장관님한테 자꾸 생각하게 해주면 어떡하려고. 아니야, 난 신사야. 일단 신사라면 신사다운 행동을 해야지. 그렇게 그날은 가고 다음날이 되었습니다. 그날은 장관님께서 직접 탄원을 들은 날이었기 때문에 이반은 그의 앞에 먼저 온 5, 60명을 기다려야 했습니다. 그렇게 아침은 가고 오전은 가고 오후가 다 하고 나서